78వ మహాత్మా గాంధీ వర్ధంతి సందర్భంగా టీపీసీసీ వైస్ ప్రెసిడెంట్ సనత్నగర్ నియోజకవర్గ ఇన్ఛార్జ్ డాక్టర్ కోటా నీలమ ఆదేశాల మేరకు ఎస్ఆర్ నగర్ ప్రభుత్వ ఆసుపత్రి వద్ద ఉన్న మహాత్మా గాంధీ విగ్రహానికి సికింద్రాబాద్ జిల్లా యువజన కాంగ్రెస్ ప్రధాన కార్యదర్శి జి శ్రీకాంత్ యాదవ్ పూలమాలలు వేసి ఘన నివాళులర్పించారు. ఈ సందర్భంగా శ్రీకాంత్ యాదవ్ మాట్లాడుతూ, దేశానికి స్వతంత్రాన్ని సాధించి పెట్టిన మహాత్మా గాంధీ చూపిన సత్యం అహింస మార్గమే నేటికి దేశానికి దిశానిర్దేశం చేస్తుందని అన్నారు. సమాజంలో పెరుగుతున్న హింస, అసహనం, విభేదాలకు గాంధీ సిద్ధాంతాలే పరిష్కారం అని అన్నారు. ఈ కార్యక్రమంలో అమీర్పేట డివిజన్ ప్రెసిడెంట్ ఎస్ఎస్ రావు, కాంగ్రెస్ సీనియర్ నాయకులు జి కృష్ణ యాదవ్, నవీన్ రాజ్, గోవింద్ రాజ్, రవి, రాకేష్, సాయి గౌడ్, నరేష్, అమృత, శ్రీకాంత్ గౌడ్, ముత్తు తదితరులు పాల్గొన్నారు.